ก็อนุโมทนาบุญนำ มื้อละเล็กมื้อละน้อย ในความภาคเพียร การเฮ็ดการทำ ตั้งจิตตั้งใจน้อมกายวาจาใจ เฮ็ดแนวเว้าสู่ฟังก็คือพยายามเตือนเจ้าของนั่นน่ะ เพิ่นว่าเบิ่งเจ้าของออก บอกเจ้าของได้ ใช้เจ้าของเป็น เหตุมันเจ้าสิเรียนศาสนาใดก็ตาม เจ้าสิจบมาสูงปานใดก็ตาม เป็นด็อกเตอร์ เป็นหยังมาก็ตาม ในทางพุทธะนี่เพิ่นให้ตื่นรู้ ตื่นรู้ในตา หู จมูก ลิ้น กาย ใจ มันเป็นคู่กันกับรูป เสียง กลิ่น รส สัมผัส ของธรรมารมณ์ทางใจนี่มันเป็นผัสสะ มันเป็นหลักการทำงานของธรรมชาติ เวลามันกระทบเข้ามานี่ เจ้าสิตามมัน มันเกิดเร็ว มันสิตามบ่ค่อยทัน คุณอยากทันได้ ถ้าคุณอยากทันได้ คุณต้องมีสติ สตินี่มันกั้นได้ทุกอย่างเด้ กั้นกระแสได้ทุกกระแส คันเฮาบ่มีสติน่ะมันก็หลับ คันบ่นั่นก็เป็นบ้า บ่มีสติแล้วก็ แม่น เฮาต้องเข้าใจเด้ แม่นเจ้าสินับถือศาสนาใดก็ตาม เหตุมันอยู่นี่ เอา เหตุมันอยู่นี่ มันบ่มีผู้ใดเฮ็ดให้เฮาได้นะ ในพระธรรมเพิ่นก็บอกไว้อยู่แล้วนะ แม่นบ่ล่ะ สันทิฏฐิโก อกาลิโก เอหิปัสสิโก แม่นบ่ล่ะ ผู้ศึกษาก็รู้ได้เฉพาะตน บ่มีกาล บ่มีเวลา เรียนยามใดเข้าใจยามนั้น เราก็รู้ได้เฉพาะเจ้าของเอง ผู้เรียนผู้ศึกษานี่ต้องเข้าใจเอง ปรับแก้เอาเอง บ่มีเทพเจ้าทางใดสิมาแก้ให้คุณ มันช่วยเหลือกัน คนเฮานี่มันช่วยเหลือกันได้เป็นบางสิ่งบางอย่าง เฮาก็เห็นกันอยู่ มันมีความจริงบอกได้ แก้ได้อยู่นั่นนะ แต่ว่าคนมันคิดเร็ว มันอยากได้ดังใจเฮานั่นล่ะ เฮาก็คือเปรียบเทียบง่ายๆ คืออย่างเงินหลายๆ ล้านจังซี้ล่ะ เฮาก็เข้าใจอยู่เด้ว่ามันเป็นหยัง มันเป็นหยังคือเป็นจังซั่นน่ะนะ มันเห็น มันรู้ มันเข้าใจอยู่ แต่ว่าเฮาสิมาเป็นเจ้าของนี่ มันเป็นยากอยู่เด้ มีแล้วเฮาก็ต้องรักษาให้มันได้ ทุกคนเข้าใจหมดนั่นล่ะ ความจน ความรวย ความฉลาด ความบ่ฉลาด แต่ว่าเฮาก็อยากได้ดังใจเฮา มันสิสูงๆ ต่ำๆ นั่นน่ะ ก็ยังว่าเพิ่นว่าค่อยๆ เฮ็ดค่อยทำ จุดเริ่มต้นมันก็คือให้เฮามีความสงบ รอบชีวิตนี่มันหมุนเร็ว คือยังใบพัดลมนั่นน่ะ เวลามันหมุนทำงานแล้ว มันมองบ่ค่อยทัน มันเกิดเป็นกิเลสตัณหา เพิ่นว่า มันมองแล้วมันสิรู้ไปทางดีหรือทางชั่วเท่านั้นน่ะ เฮาก็ต้องมีสติ มีสติกั้นไว้ จับมาเบิ่ง จับมาเบิ่ง มีสมาธิเบิ่งให้ภาพมันชัดเจน นี่ เพิ่นบางครั้ง คำบางคำนี่มันอาจสิเหมือนกับขัดกันเด้ นี่ยังเพิ่นว่าน้ำขึ้นให้รีบตักนี่วะ แม่นบ่ น้ำขึ้นให้รีบตัก ตัวใดน้ำลด ตัวใดอีกตัวหนึ่ง ตัวที่มันเหมือนกับขัดกันนะ ช้าๆ ได้พร้าเล่มงามนี่ไหมยาย มันก็สิ มันกึ่ง มันคือสิขัดกัน มันบ่ขัดกัน มันขึ้นอยู่กับสถานการณ์ โอกาสและเวลาที่เฮาจะต้องปรับแก้เฮาเอง เวลามันขึ้นมา นั่นล่ะ เฮาก็บ่เข้าใจในเรื่องพวกหมู่นี้ บางทีก็ โอ้ย จักพระนี่ จักเว้าอิหยังน่ะนะ จริงๆ มันก็เรื่องที่เฮาฮู้จักทั้งหมดนั่นล่ะ แต่ว่าเวลามันเกิดขึ้นมา เฮาสิแก้ไขเฮาได้บ่ เฮาปลดทุกข์เป็นบ่ล่ะ ส่วนใหญ่มันก็ว่า "หุ้ย คือเป็นแม่มันจังซี่น่ะนะ" มันเป็นมาตั้งแต่ใดก็คือยังนี่ล่ะ เรื่องความเป็นความตายจังซี่ล่ะ เฮาก็บ่ได้คิดไว้ บางทีคิดไว้อยู่ มันก็รับบ่ไหวจังซี่นะ ก็ยังเป็นในครอบ คันเป็นในครอบครัวเจ้าของล่ะ ยังเข้าใจ ก็ยังแม่ เนี่ย คุณแม่มายุรีจังซี่ แม่นบ่ล่ะ อยู่ๆ นี่ลูกก็กำลังสิปลดราชการแล้วนะ เหลืออยู่บ่จักปีอะนะ 7 ปีแล้ว นั่นเนี่ย ก็ 54 53 53 54 แล้วเนาะ ก็นั่นล่ะ ก็สิปลดแล้วนี่ เหลือ 5-6 ปีหนึ่ง ก็ปลดแล้ว คันเป็นรีไทร์ก็ว่า 55 เนาะ คันเป็นเฮ็ดออกได้นะ นั่นล่ะ เออร์ลี่ พวกหยังต่าง นั่นล่ะ วิธีคิดของคนเฮานี่มันนั่น เวลากระทบกับเฮาแรงๆ แล้วมันบางอย่างมันมาแฮง บางอย่างมันก็มาบ่แฮงนั่นนะ มันก็เบิ่งคือยังหลักธรรมชาติจังซี่ล่ะ น้ำมันมาจั่งซี้บ่ล่ะ มันบ่ได้ว่า โอ้ย นาทางนี้ นาคนจนบ่ทันได้ท่วมดอก สิโตนสาดเพิ่น บ่ว่าจักเทื่อ มันนำลมหมู่นี้กันเนี่ย โอ้ย เฮือนคนจนบ่พัดดอก บ่พัดหลังคาเพิ่นดอก สิโตนสาดเพิ่น เพิ่นสิซื้อนี่หามายาก มันบ่แม่นดอก ไปคือกันนั่นน่ะ เรื่องของกฎของธรรมชาติ เฮาต้องเรียนรู้และสร้างความเข้าใจ บางครั้งมันก็ต้องยอมรับมันนั่นน่ะ เฮ็ดจั่งซี้ล่ะ เฮาก็เฮ็ดได้แล้ว มันก็ไปเองของมันเองล่ะ เฮาก็เพิ่นจั่งให้เฮ็ดเส้นทาง เฮ็ดให้เฮาปฏิบัตินั่นล่ะ มีทานศีลภาวนานั่นน่ะ คันเฮาเฮ็ดถูกต้อง มันก็เบา มันก็ง่าย เพราะว่าต้นเฮานี่มันฝึกง่ายเด้ ฝึกง่าย แต่ว่าเฮาออกไปนอกเรื่องจั่งซี้ดอก อ้าว ขอโมทนาบุญนำ พอได้หาให้ข้อคิดเล็กๆน้อยๆ แต่ละมื้อไป เอาน้ำมาขวด